హలో మై బ్యూటిఫుల్ వ్యూవర్స్, వెల్కమ్ టు వన్ మోర్ మినీ వ్లాగ్. ఈ వీడియో వచ్చేసి ఈ సండే మేము చేసుకున్న స్పెషల్ ఫుడ్ ఐటమ్. యాక్చువల్గా ఫర్ ది ఫస్ట్ టైం నేను ఈ 1 year మ్యారేజ్ అండ్ కుకింగ్ లైఫ్లో చికెన్ బిర్యానీ ట్రై చేశాను. ఎందుకంటే నాకు రైస్ గిన్నెలో కుక్ చేయడం రాదు, నేను నార్మల్ ప్రెషర్ కుక్కర్లోనే కుక్ చేస్తాను. సో ఇది బిర్యానీ వచ్చేసి మనం 75% బాయిల్ అయిన తర్వాత చికెన్లో వేయాలి. సో అది నాకు అర్థం కాక ఇన్ని డేస్ నేను ట్రై చేయలేదు. బట్ ఈ లాస్ట్ వీక్ అంతా ప్లాన్ చేసి ఎలా అయినా నేను చికెన్ బిర్యానీ చేయాలి అనేసి అది కూడా యూట్యూబ్లోనే చేసి మళ్ళీ యూట్యూబ్లోనే అప్లోడ్ చేస్తున్నాను. చాలా బాగా వచ్చింది, టేస్టీగా. సో నెక్స్ట్ టైం కూడా మళ్ళీ ట్రై చేస్తాను. అండ్ ఇప్పుడు ట్రై చేసింది నేనైతే ఫుల్ వ్లాగ్ నా ఛానల్లో అప్లోడ్ చేశాను, చూడండి. చాలా డిఫరెంట్గా ఉంటుంది, రొటీన్ బిర్యానీ కాకుండా ఈజీగా అయిపోయేలా చేశాను. దట్స్